พาพี่น้องมาหาเห็ดอีกแล้ว พ้ออีกแล้วพุ้น นั่น เห็นบ่พี่น้อง เห็ดเผิ้งหวาน เริ่มสิได้เคิ่งกะต่าแล้วเด้อบาดนี้ มื้อวานนี่ก็ได้เต็มกะต่านี่ละพี่น้องนี่ นี่ เต็มถุงหูหิ้วนี่ นี่ มื้อวานนี่ได้เต็มถุงหูหิ้วนี่เนาะ แต่ว่ามื้อนี้สิเป็นจั่งใด แต่ว่าก็ค่อยๆหาไปเนาะ นี่ มันจะออกตามป่าหญ้านะพี่น้องดู เดี๋ยวยายข้าวหอมจะหาไม้มาเขี่ยหน่อยนะ พอดีไปส่งหลานมาแต่โรงเรียนเนาะ มันกะ ป่านี้มันจะห่างหน่อยนะพี่น้อง ไม่เหมือนป่าโน้น เพราะว่ามันจะเป็นป่าเล็ก นี่เขาเจ้าตัดหญ้าอยู่ใกล้ๆนี่ เผาหญ้าอยู่นี่หลายอยู่เนาะ เป็นป่ายูคาลิปตัส แต่เขาก็จะให้เราได้เจอไปเรื่อยๆเนาะ เท่านี้ก็ เราก็ดีใจแล้วนะพี่น้อง ยายหอมก็ดีใจแล้ว โอ้ย พี่น้อง พ้อแล้ว นั่นๆๆ เห็นไหม เขาก็จะเกิดของเขาไปเรื่อยๆเนาะ เราก็จะได้ไปเรื่อยๆ ไม้เราไปไหนเนาะ โอ้ย นี่พี่น้อง พี่น้อง นี่ นั่น พ้ออีกแล้ว พ้ออีกแล้ว ป๊าด ดอกนี่คืองามแท้ เฮ้ย พี่น้องเบิ่ง มันอิ่วติ้ว อุ้ย งามแฮง งามแฮง พุ้นน่ะ พุ้นน่ะ ได้แล้ว ใกล้แล้ว ได้แล้ว ได้แล้ว ได้หลายแล้ว ค่อยหาไป เพิ่งจะเดินเข้ามาได้นี่ ป่านี้เขาจะไม่ค่อยรก แต่ว่ายุงเขาเยอะ ยายหอมเลยต้องห่อหน้าห่อตาอยู่เด้อพี่น้องนี่ ถ้าจั่งซั้นเขาก็สิบ่เห็นเนาะ เอาคลิปสั้นๆ เพราะว่าเห็ดมันบ่ได้อยู่ห่าง มันบ่ได้อยู่ถี่ มันจะอยู่ห่างๆ แต่ว่าตอนนี้คือต้องการไม้ที่สิเขี่ยหาเนาะ บางทีมันใบไม้มันปิดอยู่เนาะ ใบไม้มันปกอยู่ มันก็จะบ่เห็นเด้ ตอนนี้คืออยากได้ไม้ อ๋อ พี่น้อง พี่น้อง เจออีกแล้วนี่ นี่ เจออีกแล้วนี่ นั่น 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 เห็ดเผิ้งนี่ เจออีกแล้ว นี่ละ เขาก็สิค่อยหาของเขาไปจั่งซี้ละ เขาก็ค่อยหาเขาไปจั่งซี้ละ เขาก็สิอยู่บริเวณนี้จั่งซี้ละพี่น้อง แต่ว่าเขาสิอยู่นิ่งบ่ได้เด้ เพราะว่าอยู่ในป่า เขาต้องขยันเดินนะ เพราะว่ายุงมันเยอะ เพราะว่ายุงมันเยอะ เราก็จะต้องค่อยๆเดินไปเรื่อยๆเนาะ แต่ว่าก็ได้ส่ำนี้ก็ดีแล้วเนาะ เอาให้พี่น้องเบิ่ง 3 นาทีก็เอาดอกพี่น้องเนาะนะคะ เพื่อว่าให้เป็นการได้มีงานส่งพี่ยูแหน่เนาะ ให้พี่น้องได้เห็นการเดินเก็บเห็ดเนาะนะคะ ช่วงนี้เป็นช่วงเก็บเห็ดเนาะนะคะ เราก็ต้องเอาเห็ดนี่แหละมาให้พี่น้องดูนะคะ เพราะมันเป็นฤดูนะคะ ฤดูเก็บเห็ดเนาะ มันจะห่างแหน่อยู่ดอก แต่ว่ามันก็ได้อยู่พี่น้อง สะสมไปเรื่อยๆเนาะนะคะ เริ่มจะได้เลอะแล้ว 10 กว่าดอกแล้วพี่น้อง เดี๋ยวยายหอมจะขออนุญาตลงไลฟ์ ขอบคุณมากๆ ลงถ่ายแล้วก็หาต่อไป ขอบคุณมากมายจ้า